동물농장 심판 1622화. 장면 1. 부루 앞 시민들이 모여 목소리를 높인다. 국민의 세금은 국민의 미래를 위해. 장면 2. 동물들이 상징적으로 국회의 사당을 둘러싸며 외친다. 특권 폐지, 시민 환수. 장면 3. 화면 자막 참여와 책임으로 민주주의의 신뢰를 회복하자. 탈무드 문구 삽입. 지혜로운 사람은 문제 속에서 기회를 찾는다. 종교적 생활지의 작은 선행이 세상을 밝힌다. 구독과 댓글은 창작자에게 큰 힘이 됩니다. 여러분의 생각을 댓글로 남겨주세요.